18。鋸。佢這句話當傷人。19。鋸。一支牙刷。20。間。厥屋下有兩間便所，當方便。21。斤。這半斤60個銀，一斤算你100就好。22。刮。愛去內刮了。23。公斤。50公斤。24。公里。40公里遠。25。一半。這垤餅，你兩兄弟一儕一半。26。節。朝晨有四節課，火車有12節車子，使得載當多人。27。急，急。中級，高級。28。件。這件事情當大條，愛仰脣處理？29。粒。厥面項有兩三粒汗衫，西瓜大嫲粒。30。領。這領衫愛1000個銀。31。輪。自家行一輪就會知咧。32。輪。八輪。